10 ވަރަކަށް އަހަރު ކުރިން ފެށި ޖާނީއެއް. އެހެނަސްގެން މި ޖާނީއަކީ ފުރަތަމަ ވެބްސައިޓެއްގަ ގެނެސްދީފަ، އެ ފަހުން ފޮތަކަށް ބަދަލުވެ، ދެން އޭގެ ފަހުން މިހާރު ސީރީޒެއްގެ މަސައްކަތް ފެށިގެން 6 އަހަރެއްހާ ދުވަސް ތެރޭ ސީރީޒްގެ މަސައްކަތް މި ނިންމާލެވުނީ. ދެން މި މަސައްކަތަކީ ވަރަށް ބުރަކޮށް، ވަރަށް ބައިވަރު އެކްސްޕީރިއެންސްތަކެއް ލިބިގެން ދިޔަ މަސައްކަތެއް. މި ވާހަކަ ލިޔަން ފެށިއިރުގެ ޓާގެޓަކީ އަދި ސީރީޒް ގެނެސްދިންއިރުވެސް އެތައް ބަޔަކަށް ވަރަށް ގިނަ މެސެޖްތަކެއް ދިނުން. އެގޮތަށް މުޅި މި ޕްރޮޖެކްޓުން އިގްބާލް ބުނާނީ، އިގްބާލަށް ވެސް ވަރަށް ގިނަ ކަންތައްތަކެއް ދަސްވެގެން ގޮއްސި އަމިއްލައަށް ވެސް. ރީކެޕެއް އަސްލު އެބަދޭ ޓްރެއިލަރ ސްޓާޓް ކުރިއިރުގަ. ކިހިނެއްކަން ނިޔާޒްގެ ލައިފް އޮތީ. އޭނަ އަމިއްލަ ސެލްފަށް އެ ކުރާ ރެސްޕެކްޓް، ކެމެރާ ދިމާއަށް އޭނަ ބަލަހައްޓަން ހުރުން، އޭތި ޗޭންޖްވަމުން އައި ގޮތް، އޭތި އަނެއްކާ ޑިމިނިޝް ވި ގޮތް. އޭގަ މީގަ މައިގަނޑު ގޮތެއްގަ މި ފެންނަނީ އަސްލުގަ މި ބުނިހެން ސީޒަން 1ގަ ނިޔާޒް ގޯ ތުރޫ ކުރި ކަންތަކާ ސީޒަން 2ގަ އޭނަ ފޭސް ކުރަން ޖެހޭނެ ކަންތައްތައް. އެ މި އެއްޗިއްސަށް ކިހިނެއްބާއޭ އޭނަ ޑީލް ކުރާނެ އޭނަގެ ލައިފްގަ. އެހެނަސް ސީޒަން 1ގެ ޓީޒަރ ނިކުތް ހިސާބުން ރިޝްމީމެންނާ މި ހަމަ އަޑު އިވެން ފަށައިފި ވަރަށް އެކި ކަހަލަ ފާޑުކިޔުންތައް. ދިވެހި ރާއްޖެ ކަހަލަ ގައުމެއްގެ އެއްބާރުލުން ދޭން ނުވާ ކަހަލަ ކަންތައްތަކަށް އެއްބާރުލުން ދީފަ ނޫނިއްޔާ އެކަމަށް މަގުފަހި ކުރުވާ ސީރީޒެއް ހަދަނީ ކިޔަން އެކަހަލަ ވަރަށް ބައިވަރު ވާހަކަ އަޑު އިވުނު. އެކަމަކު ސީރީޒް ނިކުމެ މި ސީރީޒްގަ މި ރިޝްމީމެން މި ދައްކާ ވާހަކަ މީހުންނަށް އަންޑަސްޓޭންޑްވެ ކޮބާކަން އަސްލު މި ސީރީޒްގަ ރިޝްމީމެން މި ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭން މިއުޅޭ މެސެޖަކީ އިނގުނީމަ ވަރަށް ބައިވަރު މީހުންގެ ފަރާތުން ހަމަ ކޮމެންޓްސް ވަރަށް ބޮޑަށް ތެންކިޔޫއޭ ތިމަންނަމެންނަށް އަސްލުގަ ގިނަ މީހުންނަށް ފޭސް ކުރަން ވެސް ވަރަށް އުނދަގޫ ކަންތައްތަކެއް މީ. އެކަމަކު ހިތްވަރެއް ލިބުނޭ އެހެނަސް ބަލާފަ އަމިއްލަ މި މީހާޔަށް to stand up for themselves. މުޖްތަމަޢު ތެރޭގަ ކުއްޖަކު އެކަނިވެގެން ދާ ގޮތް ނޫނީ މީހަކު ބާކީވެގެން ދާނީ ވަރަށް ގިނަ ބައެއްގެ އިހުމާލުން. ވަރަށް މަދޭ އޭތި މި އޭތި މަޖާ ގޮތަށް ބޭނުން ނުކުރާ މީހަކު. ވަރަށް މަދު މީހެކޭ ވިސްނަނީ ފުންކޮށް މީހަކަށް ވަމުން އަންނަނީ ކީއްކަމާ އޭނަގެ ފީލިންގްސްއަކީ ކޮބާކަން. ސީޒަން 1ގަ ދެން ކުޅެފަ ޝީލާ އިންނަ ރޯލަކީ ދެން މަންމައެއްގެ ބައި. ދެން ކުރީގަ ނީންނާނެ އެހާ ބޮޑަކަށް ކުއްޖަކާ އެޓޭޗްވެފަ ހުންނަ ކަހަލަ އެކަހަލަ ރޯލެއް ކުޅެފަ. ހަމަ ބުނެވޭނީ ސީޒަން 1 އެ މީހުން ބަލާފަ ހަމަގައިމުވެސް ވަރަށް ގިނަ މީހުންގެ ލޯބިވެސް ޝީލާއަށް ލިބުނު. ދެން ސީޒަން 1ގަ ކުޑަކޮށް އެކްސްޕީރިއެންސް ކޮށްލިން ފުރަތަމަ އަލަށް ސީރީސްއެއް ޝޫޓް ކުރުމުގެ ބައިތައް. ދެން ސީޒަން 2އަށް އައިމަ ލައިޓްސް އައުޓްގެ ފަރާތުން ޝިނާހު މީތި އޯވަޓޭކް ކޮށްގެން ފުލް ސިނެމަޓޮގްރަފީ ކުރިއަށް ގެންދިޔަ. ދެން އަލަށް ސީރީސްއެއް ޝޫޓް ކުރަމުން ދިޔައިމަ ލައިޓްސް އައުޓްގެ ފަރާތުން ޝިނާހު ޕާސަނަލީ ރިކުއެސްޓް ކޮށްގެން އެހެނަސް ސީޒަން 2ގެ އެޑިޓިންގެ މަސައްކަތް ވެސް ކުރި. އެހެނަސްގެ މެއިން ޓައިޓަލްސްއަށް އެންމެ ބޮޑު އިންސްޕިރޭޝަންއަކަށް އަޅުގަނޑު ނަގާފަ ހުންނާނީ އެހެނަސްގަ ޔޫސްކޮށްފަ ހުރި އިމޯޝަނަލް ކޮންޓެންޓް. ހަމަ ވަރަށް ބެލިން އެ އިމޯޝަންތައް މިއުޒިކް އިން ރިފްލެކްޓް ކޮށްދެވޭތޯ. އޯކެސްޓްރާ ރެކޯޑިން ސެޝަން އެއީ ވަރަށް ތަފާތު އެކްސްޕީރިއެންސެއް އަޅުގަނޑަށް. އަޅުގަނޑުގެ މިއުޒިކް ކެރިއާގެ ވަރަށް ބޮޑު އެކޮމްޕްލިޝްމަންޓެއް އެ ރެކޯޑިން. ފުރަތަމަ އެޕިސޯޑް އިންނާނީ އަނެއް ނިޔާގެ ޕޯޓްރޭޓަކުން. ދެން އެފަހުން ކޮންމެ އެޕިސޯޑަކާ ގުޅުވާފަ މި ސްޓޯރީ ލައިންއަށް ބޭސްކޮށްފަ ބޮޑަށް އިންނާނީ ކުރެހުންތައް ގެނެސްދީފަ. ސޯ އެވްރީ އެޕިސޯޑެއްގަ އަނެއް ޗޭންޖްވަމުން އަންނާނީ އެޕިސޯޑެއްގަ ރިލޭޓް ވާ ގޮތަށް ޓައިޓަލް ސީކުއެންސްގެ ޕެއިންޓިން. ޓައިޓަލް ސީކުއެންސްގެ އިތުރުން އެހެނަސް ސީރީޒްގަ ސީޒަން 2ގަ މި ދައްކާދޭ އެގްޒިބިޝަންއަށް ވެސް ވަރަށް ބައިވަރު ވޯކްތަކެއް ކުރެވިފަ ހުންނާނީ. ސޯ އޭގެ ތެރެއިން އެ ކޮންމެ ޕެއިންޓިންއަކަށް ވަރަށް ބައިވަރު ޓައިމް ސްޕެންޑް ކޮށްފަ ހުންނާނީ އެ ބޭނުންވާ ފީލްގަ އޭތި ގެނެސްދެވޭތޯ ބަލަން. އަސްލު އެހެނަސް ފުރަތަމަ މި ޕްރޮޖެކްޓް ލިބުންއިރު ސްކްރިޕްޓް ގޯ ތްރޫ ކޮށްލިއިރުގަ ވެސް ވަރަށް ބޮޑަށް ފާހަގަވި ދޯ މި ރާއްޖޭގަ ނުދެކެވޭ ޓޮޕިކެކޭ. އެ އަސްލު ވަރަށް އުފާވި މިކަހަލަ އެއްޗެއްގަ ވޯކް ކޮށްލަން ލިބުނީމަ ވެސް. ސީޒަން 1ގަ މި އާޓް ވަރކްސްތައް ވަރަށް ގިނަ މީހުންނަށް ފެނި އެޕްރިޝިއޭޓް ކޮށްފަ ހުރި. އެކަމް ހިއެއް ނުކުރަން އެހާ ބައިވަރު މީހުން ސީޒަން 2ގެ އާޓް ވަރކްސްއަށް އަނެއް ބަލަން މަޑުކޮށްގެން ތިބޭނެ ކަމަކަށް. ސޯ، ހީކުރަން ހުރިހާ އެންމެން ވެސް ހިތްހަމަ ޖެހޭ ލެވަލްއަކަށް އެއްޗިސް ގެނެވިފަ ހުރި ކަމަށް. ދެން މި މަސައްކަތް ބުނާނަމަ ބުނާނީ ވަރަށް ހިތްހަމަ ޖެހިގެން ކުރެވުނު މަސައްކަތެކޭ މި. މި ސީރީޒްގަ އަނެއްހެން ނާއީގެ މާ ބޮޑު ރޯލްއެއް ނޫނީ ވަކި ޓައިޓަލްއެއް އިނދެގެނެއް ނޫން ނާއީ މަސައްކަތް ކޮށްފަ ހުންނަނީ. އިގްބާލްގެ ވަރަށް ބޮޑު ޑްރީމްއެއް އެޗީވް ކުރަން ހެލްޕްވުމުގެ ނިޔަތުގަ ނާއީ މީގަ މަސައްކަތް ކޮށްފަ އިންނާނީ ދެން. ވަރަށް ޓެލެންޓެޑް ޒުވާން ކުދިންތަކެއް މި އެހެނަސް ތުރޫކޮށް އިންޑަސްޓްރީއަށް ނުކުތުން މި ވަރަށް ބޮޑު ހިތްހަމަޖެހުން ލިބޭ ކަމެއް. ދެން އުއްމީދު ކުރަން އެކުދިން ވެސް ފިލްމީ ދާއިރާގަ ރަނގަޅު ގޮތުގަ ކުރިއަށް ދާނެ ކަމަށް. ސީޒަން 1 އިން މި ފެނިގެން ދަނީ އަނެއް ނިޔާ ކުރި ސްޓްރަގަލް. ސީޒަން 1 ނިމިގެން މި ދަނީ ނިޔާގެ މަންމައަށް ހުރިހާ ކަމެއް އެނގި، އަދި ނިޔާގެ ކައިވެނި ވެސް މީހަކާ ކުރެވިގެން. ދެން ސީޒަން 2 އިން ބޮޑަށް ފެނިގެން ދާނީ ނިޔާ އަމިއްލަ ސެލްފަށް ސްޓޭންޑް އަޕް ވެ، މި ބުލީ ކުރާ މީހުންނާ ދެކޮޅަށް ނިޔާ އަމިއްލަ ކުރާ މަސައްކަތް. އެހެނަސް ސީޒަން 1 ބަލާފަ ވަރަށް އެކި ކަހަލަ ފީޑްބެކް އައިއްޗިއްޔާ. ދެން އޭގެ ތެރެއިން ޝަރާއިން އެންމެ ފާހަގަކޮށްލެވޭ އެއްޗަކަށް އައީ ޝަޒޫގެ ރަނގަޅު ވާހަކަ. ހަމިޓޭގެ ކެރެކްޓާއަކީ ވަރަށް ޗެލެންޖިން ކެރެކްޓާއެއް. އެންމެ ފުރަތަމަ ޔުނާން އެ ސްކްރިޕްޓް ކިޔާފަވެސް ބޭނުންވި އެ ޗެލެންޖްތަކާ ކުރިމަތި ލާން ވެސް. ސީޒަން 1 ނިމިގެން ދިޔައީ ނިޔާ ވަރަށްވެސް ހައިރާން ކުރުވަނިވި ކައިވެންޏެއް ކުރެވިގެން. ދެން އޭނަގެ ލައިފަށް އައި އެހެން ކަހަލަ ޓާމޮއިލްތައް. So that's something ނިޔާޒް ފޭސް ކުރަން ޖެހޭނެ ސީޒަން 2ގަ. ދެން ޝަޒޫއާ ދެމީހުންގެ ފްރެންޑްޝިޕަށް ކޮށްފައިން އަސަރާ އެ ހުރިހާ އެއްޗަކަށް ދެމީހުން ދެމީހުންގެ ފްރެންޑްޝިޕާ ޑީލް ކުރާ ގޮތާ ދެން ފުރަތަމަ ސީޒަންގަ ދެން ޝަމާނާ އަމިއްލައަށް ރަނގަޅު ކުރަން ޖެހޭ ކަންކަން ފާހަގަކޮށްފަ ދެވަނަ ސީޒަންގަ ބެލިން އެއްޗިހިތައް އަނެއް އިތުރަށް ރަނގަޅު ކުރެވޭތޯ ރަނގަޅު އެކްޓިންއެއް ދެއްކޭތޯ. އެންމެ ފުރަތަމަ އަނެއް އެހެނަސް ކުޅެން ފެށިއިރު އެހާ ކޮންފިޑެންޓެއް ނޫން. އެކަމް އެހެނަސްގެ މަސައްކަތް ކުރަން ފެށި ފަހުން ހަމަ ވަރަށް ހޯޕް ލިބުން. އިނގޭ އަނެއް ކޮންމެ ކަމެއްވެސް ކުރަން ބޭނުންވެއްޖިއްޔާ މިހާރު ކުރެވޭނެކަން. އަދި ބުރުގާ އަޅާފަ ހުރި މީހަކު މިކަހަލަ އެއްޗެއް ހެއްޔޭ ކުޅެން އެނގުނީ އެކަހަލަ ގޮތަކަށް ވެސް ހުރި ކޮމެންޓްތައް. ބޮޑަށް އަސްލު ގިނަ މީހުން ހަމަ ފާހަގަކޮށްފަ ހުރި މީގެ ޕޮޒިޓިވް ސައިޑް މީ ހަމަ ދައްކަން ހަމަ ޖެހޭ ވާހަކައެއްކަން ހަނގާ ކުރުމާ މިކަހަލަ ކަންތައްތައް މި މީހުންނަށް ވެސް ހަމަ ހޭލުންތެރި ކުރުވަން ޖެހޭ އިޝޫއެއްކަން އަސްލު ބޮޑަށް ގިނަ މީހުން ފާހަގަކޮށްފަ ހުރީ. ސީޒަން 1ގަ ފަރީގެ ކެރެކްޓަރ ފެނިގެން މިދަނީ އަސްލު ބުލީ ކުރާ މީހަކަށް ސަޕޯޓް ކުރާ މީހެއް ގޮތުގަ. ދެން ސޮސައިޓީގެ އިތުރު ކަންތައްތަކެއް އަދި ފަރީގެ ކެރެކްޓަރ ވަރަށް ބޮޑަށް ޗޭންޖްވެގެން އަންނަތަން ސީޒަން 2ގަ ފެނިގެންދާނެ. އެކަ ހުރިހާ ކުދިންނާ އެއްވަރަށް އަލަށްކަމަކު މި ދާއިރާއަށް އެ ހުރިހާ ކުދިން ވެސް ވަރަށް މޮޅު. ދެން އެހެންވެ ހަމަ އެވަރަށް މަސައްކަތް ކުރަން ވެސް ޖެހޭނެތާ. އެހެންވެ ހަމަ ވަރަށް ޗެލެންޖިން ރޯލްއަކަށް ވެގެން ދިޔައީ. ނިޔާ ތި އުޅެނީ ލޯތްބަކުން ނޫންތަ އިނދެގެންނެއް؟ މި ސީކްރެޓްސްތައް އިނގޭނީ މައި ތެރަޕިސްޓް އެންޑް ނިޔާއަށް އެކަނި. ފާރިޝަކަށް ވެސް ނޭނގޭނެ. So I guess that makes you special. މި ހިސާބު އެނގުނު އަސްލު if you want to achieve something, you have to believe in yourself. ނިޔާ ދެން ބުނެބަލަ ނިޔާ މި ހިސާބުން ކަންތައް ކުރަން ބޭނުންވާ ގޮތް. ބޭނުން ކަމެއް ވޭތަ؟ ނުވެއެއްނު. އަޒްމަން މި އެހެނަސްގަ ކުޅުނީ ފާރިޝްގެ ކެރެކްޓަރ. ސީޒަން 1ގަ އިންނާނެ ކޮންމެސް ވަރަކަށް މި ޝަޒޫގެ ފޯން ކޯލްސްތަކުން ފާރިޝްގެ ކެރެކްޓާއަށް އަލިއަޅުވާލެވިފަ. ފާރިޝްއަކީ ލޯޔާއެއް. ދެން ކައުންސިލިންގެ އެކްސްޕީރިއެންސް ވެސް ހުންނާނެ ފާރިޝްގަ. އެންޑް ދެން ޝަޒޫގެ ރިކުއެސްޓަކަށް ނިޔާގެ ލައިފްގަ އޭނަ ދިމާވެފަ ހުރި ކަންކަމުން އޭނަ ސަލާމަތްކޮށްދީ، އެކަމުން އޯވަކަމް ކުރުވަން ވެގެން އަންނަ ކެރެކްޓާއެއްގެ ގޮތުގަ އިންނާނީ ފާރިޝް އައިސް. އެހެނަސް މި ސީޒަންގަ، ސީޒަން 2އިން ފެނިގެންދާނީ ޒޯޔާގެ ރޯލުން. ދެން މި ރޯލަކީ ވާހަކަ ފޮތުގަ ނީންނަ ރޯލެއް. އެހެނަސްގެ ސީރީޒް ނާންނަނީސް ވެސް ނަތާޔަ ފޮތް ކިޔިން. އަސްލު ލައިފްގަ ކުޑަކޮށް އެކަހަލަ ކަންތައްތައް ފުލީ އޭތި ނޫނަސް ވެސް އެބަހުރި ކަހަލަ އެކްސްޕީރިއެންސް ކުރެވިފަ. އެހެންވީމަ އެހާ އަސްލު އުނދަގުލެއް ނޫން އެ ކެރެކްޓަރ ގެންނާކަށް. އެހެނަސްގެ ސީޒަން 1 ބަލާފަ ވެސް ޝިޔާ ވަރަށް ސަޕޯޓް ކުރި ސީރީޒެއް އެހެނަސްއަކީ. ދެން އެހެނަސް ސީޒަން 2އިން ޝިޔާއަށް ޕިންކްގެ ކެރެކްޓަރ މި އިންނަނީ ލިބިފަ. ދެން އެއީ ވާހަކަ ފޮތުގަ އިންނަ ކެރެކްޓަރެއް ވެސް ނޫން. ދެން މި ކެރެކްޓަރއަކީ ޝިޔާ އަސްލު ވަރަށް ލޯބިވާ ކެރެކްޓަރެކޭ ބުނެވޭނީ. އެއީ ކެރެކްޓަރ، ޕިންކްގެ ކެރެކްޓަރއަކީ 80% އޮފް މައި ޕާސަނަލިޓީ. މި މީހުންނަކީ އަނެއް ނިޔާޒްގެ ލައިފަށް ކިހާވަރެއްގެ އިމްޕެކްޓެއް ގެނެސްދޭނެ ބައެއްތޯ ނޫންތޯ އޭ ކަންނޭނގެ އަސްލު ދެން ބަލާލަން އަސްލު އެންމެ މުހިއްމުވާނެ. މީހުންނަކީ މި ކުރިން ޝަޒޫ ކުޅުނު ކަހަލަ ރޯލެއް މި އިންނަނީ. އެކަމަކު މުޅިން އެހެން ކަހަލަ އޭންގަލްއަކުން. އެބައި ކުޅެފައިނީ ކިހާ ރަނގަޅަކަށްތޯ ނޫންތޯ ދެން އެ ދެން ޖަޖް ކުރާނީ ބެލުންތެރިން. ޝަޒޫ ވަރަށް އުފާވޭ ޝަޒޫ މިވާ ލޯބި އެޒް އަ ފްރެންޑް އޭނައަށް ދެވޭތީ. މަރަށް ކޮންމެ ދުވަހަކު ހަނދާންކޮށްދޭން ޖެހޭތަ މަ މި އިނދެގެން އުޅެނީ ފިރިހެން ކުޅިއަކާއޭ؟ ސީޒަން 1ގަ ފެނުނީ އެންމެނަސް ވަރަށް ކަމުދާ، ވަރަށް ފުރިހަމަ ޝަޒޫއެއް. އެކަމް ސީޒަން 2ގަ އެނގޭނެ އެންމެނަސް އެއްވެސް މީހަކު ޕާފެކްޓެއް ނުވާނެކަން، ޝަޒޫގެ ވެސް ހުންނާނެކަން މި ބައެއް ކަމުނުދާ ސިފަތަކެއް. އަސްލު ނިޔާޒްގެ ކެރެކްޓަރއަކީ އަސްލު ވަރަށް ގިނަ ލޭޔާސްތަކެއް ހުންނަ ކެރެކްޓަރ. ނިޔާޒްގެ މަންމަ ކުރިމަތީގަ ނިޔާޒް އިންނާނެ ވަކިން ކެރެކްޓަރ، ފެމިލީ ކުރިމަތީގަ އިންނާނެ ވަކިން ކެރެކްޓަރ، ދެން ފްރެންޑްސް ކުރިމަތީގަ ވެސް އިންނާނެ ވަކި ކެރެކްޓަރ. އަސްލު އާންމުކޮށް ހަމަ އެންމެންގެ ވެސް ހުންނާނެ މި ލޭޔާތައް. އެކި މީހުން ކުރިމަތީގަ އެކި މީހުންނަކީ އެކި ކެރެކްޓަރ. ކޮންމެ މީހެއްގެވެސް ހުންނާނެ އިމޯޝަންސްތަކެއް މި ރުޅިގަދަވުމާ، ޖެލަސީއާ މި ހުރިހާ ކަންކަން ވެސް ކޮންމެ މީހެއްގެވެސް ހުންނާނެ. ދެން އެކަންކަމަކީ އަސްލު ރަނގަޅު ކުރެވޭނެ ކަންތައްތައް. ހަމަ ގަބޫލު ކޮށްގެން އެބަ ޖެހޭކަން ކޮންޓްރޯލް ކުރަން، މީތި ހޭންޑްލް ކުރަން އެބަ ޖެހޭކަން، އޭތި ހޭންޑްލް ކުރަން ދަސްކުރަން ޖެހޭނީ. ދެން އަނެއްކާ އެހެނަސްއިން މި ރިލޭޝަންޝިޕްސްގެ ވަރަށް ބައިވަރު ކަންކަން އެބަ ފެނިގެންދޭ. އޭގެ ތެރޭގަ ފްރެންޑްޝިޕް ވިޔަސް، ފެމިލީއަކަސް، އެހެންޏާމު ކޮލީގްއަކަސް ޖެހޭ މައްސަލަތަކާ، ދެން އެހެން ނޫނިޔާމުން ބިޓްރޭޔަލްއަކަސް، ދުރުވެގެން ދިޔުމަކަސް، އެހެންޏާމުން އެ ބޮންޑް ކްލޯޒް ވެގެން ދިޔުމަސް، ހަމަ އޭގެން ވަރަށް ބައިވަރު އެއްޗެއް އެބަ ދަސްވޭ. ތިމާގެ ލައިފްގަ އަންނަ ކަންތައްތަކާ، ތިމަންނައަށް ކުރިމަތިވާ ސިޓުއޭޝަންސްތަކާ، ޕްރޮބްލަމްސްތަކާ ސޮލިއުޝަނެއް ގެނެވޭނީ ތިމާ އަމިއްލައަށްކަން. އެހެން މީހަކު ނާންނާނެކަން އަތުގަ ހިފާ ދަމާގެން ގޮއްސަ ސޮލިއުޝަންއެއް މިއޮތީ މީގަ ހިފާށޭ ބުނާކަށް. އެ ފާރިޝް ކެރެކްޓާ ކުޅުނު އިރުވެސް ފާރިޝް ކެރެކްޓާގެ ޑައިލޮގްސްތައް ވަރަށް ބޮޑަށް ގިނަ ފަހަރު ހަމަ އަމިއްލަ ލައިފާ ރިލޭޓް ވެގެން ދިޔަ. އެ ޑައިލޮގްތައް ކިޔާދީމަ ހަމަ ވަރަށް ބޮޑަށް ފީލް ވި ދޯ. It was like an advice to myself ކަން. އެހެނަސް ސީޒަން 1 މާކެޓް ކުރީ ބުލީއާ ދެކޮޅަށް ހަދާ ސީރީޒެއް ގޮތުގަ. ސީރީޒްގެ ހުރިހާ މަސައްކަތެއް އެއްކޮށް ނިންމާލީމަ ޝާރިފަށް މިއަދު ރިއަލައިޒް ވެއްޖެ ބުލީ ކުރުމެއް ނުހުއްޓުވޭނެކަން. މީގަ ހުއްޓުވޭނީ އެޔަށް އަހަރުމެން ރިއެކްޓް ކުރާ ގޮތް. ބައެއްފަހަރު ބުނެވޭ ދޯ އެކަ އެހާ މީން ނުކޮށްވެސް ހަމަ އެއްޗިސް މަޖަލަކަށްވެސް އެއްޗިސް އެކާ ކުދި ކުދި އެއްޗިހިވެސް ހަމަ ދެން ހުންނަ މީހާޔާ ހަމަ އޭތި ވެދާނެކަމެއް ހර්ޓް ވެދާނެކަން ވަރަށް ބޮޑަށް ދޯ. ދުލުން އަސްލު ބޭރުކޮށްލެވޭ ބަހަށް ވަރަށް ބޮޑަށް ވިސްނައިގެން އުޅެން. ބުލީ ކުރުމަށް އަހަރުންނަކަށް ހުއްޓުވައެއް ނުލެވޭނެ ދޯ. އެހެންވީމަ އަހަރުންގެ ހިތްވަރެކޭ، ތިމާ ގައިގަ ހުރި ހިތްވަރެކޭ ކުރިއަށް ދިޔުން. އެ އެއްޗިއްސާ ހަމަ އެކީ. ސެލްފް ވިކްޓިމައިޒް ނުކޮށް ހަމަ ނުހުއްޓޭށޭ، ކުރިއަށް ދާށޭ، ވިސްނާގެން ހަމަ ކިތަންމެ ވަރަކަށް ޓްރައި ކޮށްފިއްޔާމުން ކުރިއަށް ދެވޭނެ. އެހެނަސް ސީޒަން 1 ބަލާފަ ރިޝްމީއަށް އަންނަ މެސެޖްތަކާ ހުރިހާ އެއްޗެއް ކިޔާފަ ބުނެވޭނެ ވަރަށް ބޮޑު އިމްޕެކްޓެއް އެގޮތަށް އައިއްސި. އެހެން މީހުން ޖަޖް ނުކުރުމަށާ ތިމާ މީހާ އެއަށް ޖަޖްކޮށްފަ ވިޔަސް ނޫނީ މީހުން ދެރަކޮށް ބުނާ ބަސްބަހަށް ވިޔަސް އެއްޗިހި ޓޮލަރޭޓް ނުކުރަން. އަމިއްލަ މީހާގެ ދިފާއުގަ އަމިއްލައަށް ވާހަކަ ދައްކަން އެއްޗިހި ބުނަން ދަސްކުރަން. ނޫނިޔާމުން އެ ހިތްވަރު ވަރަށް ބޮޑަށް ލިބިގެން ދިޔައޭ ރިޝްމީ ބުނާ. If you have a dream, އޭތި ފޮލޯ ކުރާށޭ. ބަޔަކަށް ބަލާފަ، މީހަކު ބުނާނެ އެއްޗަކަށް ބަލާފަ، އޭތި ހޯލްޑް ކޮށްފަ ފޮރުވާފަ ހުންނަން ނަހަދާށޭ. އެކި މީހުންގެ ކެރެކްޓަރއިން ވަރަށް ބައިވަރު ކަންތައްތައް އިންސްޕަޔަރ ވި. މިސާލަކަށް އަމިއްލައަށް ކުރަން ބޭނުންވާ ކަމެއް އެހެން މީހަކަށްޓަކާ ސެކްރިފައިސް ނުކޮށް، ތިމާ ކުރާ ކަމެއް ކުރަން ސަޕޯޓިވްވާ ހިތްވަރު ދީ، އެކަހަލަ މީހަކު ލައިފްގަ ޗޫޒް ކުރިއްޔާމު މާ ރަނގަޅުވާނެ. ރާއްޖޭގަ އެބައޮތޭ ވަރަށް ބައިވަރު އޮޕޮޗުނިޓީސް އަސްލު. ބައިސްކޯފްގަ ވެސް އަނެއް ޒުވާން ކުދިންނަށް ޔަންގް ޓެލެންޓަށް ވަރަށް ބޮޑު ޗާންސެއް ދީގެން ބައިސްކޯފްގެ މަސައްކަތްތައް ކުރިއަށް ގެންދަން ވިސްނާފަ ހުރީ. އިގްބާލަށް ވެސް އެ ޗާންސް ލިބުނީ އެގޮތުން. އެހެންވީމަ ތިމާ މީހާ ކަމެއް ކުރަން ބޭނުމިއްޔާމު އެއަށް މަސައްކަތް ކުރާށޭ އަމިއްލައަށް، އޭރުން އެކަން އެޗީވް ވާނެ. ތިމާ މީހާގެ ދިފާއުގަ އެންމެ ފަހަރަކުވެސް އެއްޗެކޭ ބުނެބަލަ. މިއަދު ތިކަންތަކަށް ފޭސްކޮށްފިއްޔާ ތިކަހަލަ ބައިވަރު ކުދިންނަށް ލިބޭނެ ހޯޕެއް ތީ. ހަޅޭވެސް ލަވާނަން، އަޑުގަދަވެސް ކުރާނަން، އެންމެނަށްވެސް އަންގާނަން. އޭ، މަގޭ ކުރިމަތީގަ ފުއްޕަން ނާދައްޗޭ. ޝިޔާ އެހާ އަޅާލާ ކަމެއް ނޫނޭ އެއީކީ ބުލީ ކުރުމަކީ. އެކަމަކު އެއީ އެންމެ ރަނގަޅު ގޮތަށް ވެސް ނުވެދާނެ. އެއީ ސްޓޭންޑް އަޕް ކުރަން ޖެހޭނެ އަމިއްލަ ރައިޓްސްއަށް ވެސް. އެކަމަކު ޝިޔާއަށް އޭތި އެހާ މެޓަރ ނުވާތީވެ، ޝިޔާއަށް އޭތި ހޭންޑްލް ކުރެވޭތީ ކަންނޭނގެ ޝިޔާ އަޅާ ނުލަނީ. އެކަމަކު ކޮންމެ މީހަކަށް މި ހުންނާކަށް ފަސޭހައެއް ނުވާނެ. އަސްލު އެކަހަލަ އެއްޗެހި ބުނީމަ އަސްލު ވަރަށް ޑިސްޓަރބް ވޭ އިނގޭ. އެކަމު ނަތާ ދިމާލަށް ކިޔާ އެއްޗެއް ކިޔަސް ވެސް އަނެއް ހަޖަމް ކޮށްލާފަ އެހެން ހުންނަ. އެކަމު އޭގެ ތެރެއަށް ދަރި ލާފަ ދަރިއެއް ހުރީއޭ، އޭޖް މިހެންނޭ، މަންމަމެން ތަރުބިޔަތު ކޮށްފަ ހުންނަ ގޮތޭ. އަސްލު މަންމަމެން ތަރުބިޔަތު ކޮށްފަ ހުންނަ ގޮތެއް ނޫން ދޯ އެކީ. އަމިއްލައަށް ޗޫސް ކުރި އެއްޗެއް ދޯ އެ ޓިކްޓޮކް ވެސް ކުޅެން، ފިލްމް ވެސް ކުޅެން. ޝަރާ ޕަބްލިކް ފިގަރަކަށް ވީ ފަހުން މީހުންނަށް އެނގެން ފެށި ފަހުން ވެސް ހަމަ ވަރަށް ސޯޝަލް މީޑިއާގައި މިކަހަލަ އެއްޗިހި ހަމަ ބުލީ ކުރާ ޒާތުން ހަމަ މެސެޖުކޮށް، ކޮމެންޓުކޮށް ހަދާ. ސްޕެޝަލީ އަސްލު މި ނިޔާޒްގެ ކެރެކްޓަރ ރޯމަން ކުޅުނީތީ މި ކެރެކްޓަރ ޖޯކު ޖަހާފަވެސް އެކި ފާޑުފާޑުގެ ފޮޓޯތަކާ އެއްޗެހި ހަދާފަ، ޗެޓްލޮގްތައް ހަދާފަ، އަނެއް ސޯޝަލް މީޑިއާ ތެރޭގަ ހަމަ މީހުން އެބަ ޔޫސް ކުރޭ. މިސާލަކަށް އަމިއްލައަށް ތިމާ މީހާއަށް އޭނަ ޕާސަނަލީ ނޭނގޭހާ ހިނދަކު އެގޮތަށް ޖަޖް ނުކުރާށޭ. މި ދާއިރާގަ އުޅޭތީވެ އެ ކެރެކްޓާގަ ހުންނަ ސިފަތައް ޕާސަނަލީ އެމީހާއަށް އެބަ އަމާޒުކޮށްލާ. އެންޑް އެއީ އެހާ ސެންސް މޭކެއް ނުކުރޭ އަސްލު އޭތި، ބިކަޒް އެއީ އަޒްމަންމެން ޕޯޓްރޭ ކުރާ ރޯލެއް، ޕޯޓްރޭ ކުރާ ކެރެކްޓާއެއް ދޯ. ވަކި ސްޓޯރީއެއް ބިނާކޮށްފަ މިސާލަކަށް ލިޔެފަ މި ގެނެސްދެނީ އެއީ ދެން ތިބޭ މީހުންނަށް، ބަލާ މީހުންނަށް އެއީ ގޯސް ކަމެއްކަން އަންގާދޭން ނޫނިއްޔާމުން އެއީ ކުރަން ނުވާވަރުގެ ކަމެއް. އެހެންވީމަ އޭގެ ތެރޭގަ އޮބްވިއަސްލީ ހުންނާނެ ރަނގަޅު ކޮށް ދައްކަދޭ މީހުންނާ ނޫން މީހުންނާ. ކޮންމެ މީހަކީ ވެސް އެ ލެވަލްއަށް ގެންދެވިދާނެ މީހެކޭ ބައެއްގެ ސަބަބުން. އޭތި ރަނގަޅު ކުރެވޭނީ ވެސް ބަޔަކު ނުކުމެ މަސައްކަތް ކޮށްގެންނޭ. ކުޅެން ޖެހިދާނެ ކޮންމެ ކަހަލަ ރޯލެއް ވެސް. މިސާލަކަށް ބުނަންޏާމުން އަދި ކުރިޔަށް އޮތީ ރިޝްމީގެ ރޯލް. ހަމަގައިމުވެސް މި ރިޝްމީގެ އަމިއްލަ ޕާސަނަލިޓީއާ ހަމަ ހާސްބައި ތަފާތު ރޯލަކުން ރިޝްމީ ފެންނާނެ. ހަމަ ޕޮސިބިލިޓީސް އާ ދެއާއޭ ހަމަ މީހުން ހީކުރުން އާ އޯކޭ އެއީއޭ ރިޝްމީ އުޅެނު ގޮތަކީ. އެކަމަކު ނަތާމެން އަސްލު މި ދައްކާދެނީ ރާއްޖޭގަ ހަމަ މީހުން އުޅޭ ގޮތް، ރާއްޖޭގެ މީހުން ޑްރެސް ކުރާ ގޮތް. އަނެއްހެން ބުނާނަމަ އަހަރުންނަކީ ވެސް ހަމަ އެހެން އެންމެންނެކޭ އެއްފަދައިން ހަމަ ނޯމަލް ލައިފްގަ އުޅޭއިރު ހަމަ އެންމެން ވެސް ހަމަ ޑްރެސް ކުރާ ގޮތަށް ހަމަ ޖިންސާ ޓޮޕާ ލައިގެން އުޅޭ މީހުން. ކެމެރާ ކުރިމަތީގަ ނޫން ގޮތަކަށް މިސާލަކަށް އެކަހަލަ ކަމެއްގަ ވެއްޖެއްޔާ އެ ވާހަކަ ދެއްކުން އިޒް ފައިން. އެކަމަކު އަދަރ ދެން ދެޓް އެހެން ނުހަދާށޭ. ކެމެރާއިން ނޫނިޔާމުން ޑްރާމާއެއްގަ ފެންނަ އެއްޗެއްސަކީ އަސްލެއް ނޫނޭ. އަސްލު މި ދާއިރާގަ ކުރިއަށް ދާން ބޭނުމިއްޔާ އެންމެ ފުރަތަމަ ކަމަކަށް މީހާގެ ޑިސިޕްލިން ހިފަހައްޓަން ޖެހޭނެ. އެހެންވީމަ އަލަށް ނުކުންނަ ކުދިންނަށް ވެސް ބުނެލަން ބޭނުންވަނީ ހަމަ ބުލީ ކުރިޔަސް ހަމަ ހިތްވަރާއެކު ހަމަ ދައްކާލަދޭށޭ ތިމަންނައަކީ ހަމަ ކުރިއަށް ދެވޭނެ ކުއްޖެއްކަން. އެހެންވީމަ ޕޮޒިޓިވްކޮށް ނަގާށޭ ބުލީ ކުރުން ވެސް، ލައިކް އަމިއްލަ މީހާ ބޮޑަށް އެމްޕަވަރ ކުރާށޭ. މިހާރު ފިލްމީ ދާއިރާއަކީ ވެސް މި ދާއިރާ، ދިވެހިރާއްޖޭގެ ދާއިރާތަކު ތެރޭގެ އެންމެ ގަދައަށް ބުލީ ކުރާ އެއް ދާއިރާ ކަންނޭނގެ. ފިލްމު ކުޅެނީ ނުކިޔަވާ، ތަނެއްދޮރެއް ނޭނގޭ، އެއްވެސް އެއްޗެއް ނޭނގޭ މީހުން ކުރާ ކަމެއް ގޮތަށް ދެކިފަ އިންނަނީ. ހައިލައިޓް ކޮށްލަން ޖެހޭ އަނެއް ކަމަކީ، ފިލްމީ ދާއިރާގަ މި މަސައްކަތް ކުރާ މީހުންނަކީ، I would like to believe، އެމީހުންނަކީ އެމީހުންގެ އަމިއްލަ ސެލްފަށް ވަރަށް ރެސްޕެކްޓް ކުރާ ބައެއް. ފިލްމީ ދާއިރާގަ އެއަށް އައުމަށްފަހުގަ އެމީހާގެ އެއްވެސް އަގެއްވެސް ނީންނާނެ. ހާއްސަކޮށް އަންހެން ކުދިންނާ ދޭތެރޭ ދެކޭ ގޮތް އަދި ފިރިހެނުންނަށް ވުރެ ވެސް ބޮޑަށް އިންނަނީ ބަދަލު ކޮށްލާފަ. އެ ވަކި ފިލްމީ ދާއިރާ ވެގެނެއް ނޫން، ހަމަ އެހެން ވަޒީފާތަކުގަވެސް އުޅޭނެ ގޯސް މީހުންނާ ރަނގަޅު މީހުން. ހަމަ އެގޮތުން ހަމަ ފިލްމީ ދާއިރާގަވެސް އުޅޭނެ ގޯސް މީހުންނާ ރަނގަޅު މީހުންނާ. އެންމެންނަކީ ރަނގަޅު މީހުންނެއް ނޫން، އެންމެންނަކީ ގޯސް މީހުންނެއް ނޫން. އެހެން ވަކި ނުބުނެވޭނެ ފިލްމީ ދާއިރާގެ މަސައްކަތް ކުރަނީކީ ގޯސް މީހުންނެކޭ. އެއްގޮތަކަސް ގަބޫލު ކުރޭނެ ވާހަކައެއް ނޫން އެއީކީ. ހަމަ އެގޮތަށް، like, we are also the same people ދޯ؟ ލައިކް، އޮފީހަކަށް ދާ މީހެއް ކުރާ ކަހަލަ މަސައްކަތެކޭ ހަމަ އިންޑަސްޓްރީގަ، ލައިކް، އެކްޓަރުން ވެސް މި ކުރަނީ. ހަމައެކަނި މީކީ އަނެއް ފަންނާނު ހަމައެކަނި އެމީހުން އަމިއްލައަކަށް ގިނަ ލާރިތަކެއް ހޯދަން ނޫނިޔާމު އިތުރު އެހެން މަސައްކަތެއް ނުލިބިގެން ކުރާ ކަމެއް ނޫން. އެކަމަކުވެސް ހަމަ މި ދާއިރާގެ ސަބަބުން ހަމަ މިކަން ކޮށްގެން، އެކްޓު ކޮށްގެން އެހެން މެސެޖްތަކެއް ވެސް ހަމަ ބެލުންތެރިންނާ ހަމަޔަށް ވެސް ފޯރުކޮށްދެވޭތީ އަސްލުގަ ބޮޑަށް މި ޝައުގުވެރިކަން އުފެދިފަވެސް މި އިންނަނީ ފަންނާނުންގެ. މި ކޮންޓެންޓަކީ، އެންޓަޓެއިނިން ކޮންޓެންޓަކީ އަސްލުގަ ކޮންމެ މީހަކުވެސް ބޭނުންވާނެ އެއްޗެއް. އެހެންވީމަ މިކަން ކުރަން ތިބި ބަޔަކަށް އަސްލުގަ ބުލީ ކޮށްގެންނެއް މި މީހުންނެއް ނުވެސް ހުއްޓާނެ. ދެން އެގޮތުން އެހެނަސްއާ ރިލޭޓް ކުރަންޏާމު ނިޔާގެ ކެރެކްޓަރަކީ ޕެއިންޓަރެއް، އާޓިސްޓެއް. ދެން މިކަހަލަ ވަރކް އޭޒް އަ ޕްރޮފެޝަންއަކަށްވެސް ލުކް ޑައުން ކުރާ އެއް ސަބަބަކީ އޭގެން އިތުރު އިންކަމެއް ނާންނާނޭ، ވަރަށް ކުޑަކުޑަ ޖޮބްއެކޭ، އެކަހަލަ ގޮތަކަށް މި ދެކެނީ. ދެން އެއީ ޝިޔާ ޕާސަނަލީ ވެސް އެހާ މި ގަބޫލުކުރާ ކަމެއް ނޫން. ވަކި ޕްރޮފެޝަންއެއް ވަކި އިންކަމްއަކަށް ބޭސްކޮށްފަ އެ ރެސްޕެކްޓް ލިބެން ޖެހޭނީކީއެއް. ރާއްޖޭގެ މި ސޮސައިޓީ ފިލްމް އިންޑަސްޓްރީއާ ދެކޭ ގޮތުގެ ސަބަބުން ވެސް އިންނަނީ ކޮންމެސް ވަރަކަށް މީހާގެ މައިންޑްގަ އިންބިލްޓް ވެފަ ދޯ، އެހާ ކުރިއަށްދާން ރަނގަޅު ކަމެއް ނޫނެކޭ އެއީކީއެއް. It's like, it's not worth the effort, but އަނެއްހެން ބުނަންޏާ ފިލްމު ކުޅެވޭނީ ވެސް ވަރަށް ކެރިގެން، ވަރަށް މި ވާހަކައަކީ ކޮންމެ ކޮންމެ މީހަކަށް ނުވެސް ކުރެވޭނެ އަސްލު. ދިވެހި ފިލްމް އިންޑަސްޓްރީގެ ތިބި މީހުންނަކީ އެމީހުންގެ އަމިއްލަ ސެލްފަށް ވަރަށް ރެސްޕެކްޓް ކުރާ، they love their selves. އެމީހުން ކުރާ މަސައްކަތެއް އެމީހުން ކުރަން ވަރަށް ޕެޝަނޭޓްކޮށް، whether they know how to do it or not، އެމީހުންގެ ޕެޝަން ވަރަށް ސްޓްރޯންގް. އެހެންމަ ބުލީ ކުރިޔަސް ވެސް they will be doing what they are doing now. ފާޑު އެ ކިޔަނީ މި ދާއިރާގަ މި މަސައްކަތް ކުރާ މީހުން އެ ކުރާ މަސައްކަތް އަސްލު ހަގީގަތުގަ ނޭނގި ކަންނޭނގެ. ރާއްޖޭގެ މިހާ ކުޑަ އާބާދީއަކަށް ހަދާ ފިލްމުތައް ކޮންމެ ގޮތެއް ވިޔަސް ހޮލީވުޑް، ބޮލީވުޑް ފިލްމްތަކާ ކޮމްޕެއާ ނުކުރެވޭނެ. މީ ކުދިކުދި ބަޖެޓުން ހަދާ ވަރަށް މަދު މީސްކޮޅެއް ގޮސް ކުރާ މަސައްކަތެއް ހަގީގަތުގަ. ހިޔެއްނުވޭ ދެން އެފެންވަރަކަށް ރާއްޖޭގަ މަސައްކަތެއް ކުރެވޭނެ ހެންނެއް. އަދި އަމިއްލަ ސިކުނޑިން ވިސްނާލިޔަސް ވެސް ގަބޫލު ކުރަން ޖެހޭނެ ކަންނޭނގެ އެ ވަރަށް ބޮޑު އޯޑިއަންސަކަށް ހަދާ ފިލްމްތަކެއް. އެ ކެޕޭސިޓީ ނެތަސް އަހަރުން އެބަޖެހޭ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަން. އެހެންވީމަ ރާއްޖޭގަ މި މަސައްކަތް ކުރުން އިގްބާލް ގަބޫލު ކުރާ ގޮތުގަ އަސްލު ދުނިޔޭގެ އެހެން ގައުމުތަކަށްވުރެ ބުރަ ބޮޑު މަސައްކަތެއް މި ކުރުމަކީ. އެކަމަކު މިހާރު ފަހަކަށް އައިސް މިކޮޅުން މި އުފައްދަން ފެއްޓި އެއްޗިއްސާ އެއްޗިހީގެ ސަބަބުން ވަރަށް ގިނަ އާ މޫނުތަކެއް ނުކުމެ، ވަރަށް ގިނަ މަސައްކަތެއް ކުރަން ފެށީމަ ކޮންމެސް ވަރަކަށް މިހާރު މި މީހުން ހޯދަން ވެސް ފަސޭހަ. އަނެއްހެން ކުޅެލަން ބޭނުންވާ ކުދިންތައް ވެސް ގިނަވާން ފައްޓާފި. އެއްކަލަ ޕަބްލިކް ތެރެއިން އެ އާ އެއްޗާ ހަނގުރާމަކޮށްފަ ނުކުތް ބަޔަކު ނުކުތީމަ އޭތި އެބަ ކުޑަވެގެން ހިނގައްޖެ. ހަގީގަތަކީ ނޭނގި ނަމަވެސް، އިނގިގެން ނަމަވެސް، ދިވެހި ފިލްމް އިންޑަސްޓްރީ ގްރޯވާން ބޭރުންނާ އެތެރެންނާވެސް އޮތީ. އަނެއްހެން ބުނަންޏާ ހަމަ ފުރައްސާރަކޮށް އެ ބުލީ ކުރުމާ މި ކަންތައްތަކެއް އޮތީ. އެކަމަކު މިހާރު އޭތި ތޮށިގަނޑު ހަލާކުކޮށްލާ ނުކުމެ މަޑުމަޑުން މީތި ދާން ފައްޓާފި. އެހެންވީމަ ފެންނަން އޮތް ފިއުޗަރ ހަމަ ގައިމުވެސް އިރާދަކުރެއްވިއްޔާ ވަރަށް ބްރައިޓް ވެއްޖެ ކުރިއަށް. އަހަރެން މި ދާއިރާގަ ފުދޭވަރަކަށް ގިނަ ދުވަސް މަސައްކަތް ކުރާތާ. ދެން ހަގީގަތުގަ ބުނެވޭނީ އެހާރާ މިހާރާ ވަރަށް ބޮޑު ތަފާތެއް ހުއްޓޭ. ދެން މަސައްކަތް ކުރުމުގަ ވެސް އަދި ގެންގުޅޭ އިކްއިޕްމަންޓްސް ވެސް މިހާރު ވަރަށް ތަފާތު. މިހާރު ވަރަށް ފަސޭހަ ހަގީގަތުގަ މަސައްކަތް ކުރަން ކުރިޔާ ބަލާއިރު. ދެން ފާހަގަކުރެވޭ އެކަމަކު އެއްކަމެއް އޮވޭ. ދެން އެ ކުރީގެ މަސައްކަތް ކުރާއިރުގަ އެ މީހުން އެދޭ ލޯބި، އެކަމަށް އެ ވާ ލޯބި އެ ކުޑަކޮށް މިސްވޭ ކަންނޭނގެ. އެވަރަށް އެފަޓް ނުލެވޭ ކަންނޭނގެ އަސްލު މިހާރަކު ގިނަ ކުދިންނަށް. މިހެން ބުންޏަސް މީގެ ތެރޭގަ ހަމަ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރާ މީހުން އެބައުޅޭ. ދާއިރާގަ މިއަދު އިގްބާލްމެންނަށް މަސައްކަތްކޮށްލަން ޗާންސް މި ލިބުނީ ވަރަށް ހިތްވަރުގަދަ ބަޔަކު އެންމެން އެ ކުރާ ދިމާކުރުމާ އެ ހުރިހާ އެއްޗަކާ ފޭސްކޮށްގެން މި މަސައްކަތް ހުއްޓާނުލާ މި ހިސާބަށް ގެނެސްދިނީތީ. މި ދާއިރާ މިއަދު މި ހިސާބުގަ އޮތީތީ އަސްލު އިގްބާލްމެންނަށް މިއަދު މި މަސައްކަތް ކުރުމުގެ ފުރުސަތު މި ލިބުނީ. އެހެން މިއަދު އަސްލު ބޭނުން މި ދާއިރާގަ މިހާ ދުވަހު މަސައްކަތްކުރި އެންމެނަށް އެންމެ ކުޑަ މަސައްކަތަށް ދާން. އެ ހުރިހާ އެންމެނަށް ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކޮށްލަން. އަހަރެމެން މި ދާއިރާގަ ކުރީގަ މަސައްކަތްކުރި މީހުންނަށް ނުދިން ލޯތްބެއް އަދި އެހެން ބަޔަކު ނުދޭނެ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ އަސްލު މި ދާއިރާގަ ކުރިން މަސައްކަތްކޮށްފަ ތިބި މީހުންނަށް އަސްލު ރެސްޕެކްޓް ކުރުން. އެހެނަސްގަ ބޭސިކަލީ މި ވާގޮތަކީ ނިޔާގެ ގޮތުގަ ނޫނީ ނިޔާގެ ގައިގަ ހުންނަ ސިފަތަކަކާ ހުރެ މި މީހުންނަށް އޭނަ އަންޑަސްޓޭންޑް ނުވެ އެ ކުރެވޭ ޖަޖްމަންޓްސް އެއްޗިސްތައް ބަޔަކަށް މި ވިސްނަދޭ މި މަސައްކަތް ކުރަނީ. ދެން އެހެނަސްގެ ސްޓޯރީ ލައިން އަސައިޑް ނާއްޔަށް ދަސްވި އެންމެ ބޮޑު އެއްކަންތައް އެއީ އަނެއް އެއްޗެއް އަންޑަސްޓޭންޑް ނުވެ އޭތި ޖަޖް ކުރުމުގެ ޖާގައެއް ނީންނާނެކަން. ޝަރާ ކުރިން ހަމަ ދިވެހި ފިލްމާ އެއްޗިހި ބަލާ ޝަރާ ހަމަ ވަރަށް އެއްޗިހި ކިޔާ ކަމަކު ނުދެޔޭ ކިހިނެއްބާ ކިޔާ އެކާ ހަމަ ފާޑު ކިޔާ އުޅެން. އެކަމަކު އަސްލު މިކަން ކުރަން ފެށީމަ މި އެނގުނީ އަސްލު މީ ވަރަށް ބޮޑު މަސައްކަތެއްކަން، އެމީހުން ކޮށްފަ މި އޮންނަނީ އަސްލު އެހާ ފަސޭހަ ކަމެއް ނޫންކަން. ކުޑަކުޑަ ޑައިލޮގެއް ވެސް ހަމަ ކެމެރާ ކުރިމަތީ ހުރެފަ ދޭން ހަމަ ވަރަށް އުނދަގޫ. އެހެންވީމަ އަސްލު ބަޔަކު ވަރަށް ބުރަ މަސައްކަތެއް އެބަ ކުރޭ. އެހެންވީމަ އޭތި އެޕްރިޝިއޭޓް ކުރަން ޖެހޭނެ އަސްލު. ޝަރާއަށް މިހާރު އަމިއްލައަށް ފީލް ވޭ. އަސްލު ފިލްމެއް ބަލާއިރު އަހަރުމެން ހިތަށް އަރާ މީތި މިހެން ހެދިނަމަ ވަރަށް ފަސޭހަވާނެ އަދި މާ ރީތިވެސް ވާނެ. އެކަމަ ހަގީގަތުގަ ވޯކް ކޮށްލީމަ މި އިނގެނީ ރާއްޖޭގަ ފިލްމެއް އެއްޗެއް ހެދުމުގަ އެބަ އާދޭ ބައިވަރު ލިމިޓޭޝަންސް. ލޮކޭޝަން ބެލުމުގަޔާ، ލޮކޭޝަންތަކުގެ ސެޓަޕް ހެދުމާ. އަސްލު ދުވަހަކުވެސް ހިތަކަށް ނާރާ މި ދާއިރާގެ ކަމެއްގަ ބައިވެރިވެގެން އެއްވެސް ކަހަލަ ވަރކެއް ކުރެވޭނެ، ކުރާނަމެކޭ ވެސް ދޯ. އެކަމް މި ސީރީޒް ރަނގަޅަށް މި ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭން ކޮށްފަހުރި މަސައްކަތްތައް ވަރަށް ކައިރިން ފެނުނީމަ، އައި އެޕްރިޝިއޭޓް އަސްލު މި ލިބުނު ޗާންސް. ފުދޭވަރަކަށް ފާޑު ކީފަ ހުންނާނެ އޭރު ޑިޒާވް ނުވާ ކަހަލަ ގޮތްގޮތަށް މި ދާއިރާގަ ކުރާ މަސައްކަތަށް. ދެން އަބަދުވެސް ހިތަށް އަރާ އިގްބާލަށް މި މަސައްކަތް ކޮށްލަން ލިބޭ ދުވަހަކުން ވަރަށް ފުރިހަމަކޮށޭ ގެންނާނީ. ދާއިރާގަ އޭރު ހަދާފަ ހުންނަ އުފެއްދުންތަކަށް ޖޯކު ޖެހުން ވެސް އަންނާނެ. މިވެނި ކަމެއް ހާދަ ކަޑަކޮށޭ އެވެނި ކަމެއް. އެކަމަކު މިއަދު އަސްލު މި ބޭނުންވި އޮޕޮޗުނިޓީ ލިބުންއިރު މި ބުނިހެން ދަސްވި ކަމެއް އެއީ ކިހާ ވަރެއްގެ މަސައްކަތެއްކަން މިހާ ދުވަހު މީހުން ކޮށްފަ މިއޮތީ. މީގެ 10 ވަރަކަށް އަހަރު ކުރިން my old self would be ހަމަ ashamed to say that I am part of a local film industry ގެ އެއްވެސް މަސައްކަތެއްގަ ކިރިޔާވެސް އަތްޖެހިފަ ހުރި މީހެކޭ ބުނަން ލަދުވެސް ގަންނާނެ. އެކަމް މިއަދު I am proud to be part of this team. މި މަސައްކަތް ބުނާނަމަ ބުނާނީ ވަރަށް ހިތްހަމަޖެހިގެން ކުރެވުނު މަސައްކަތެކޭ މީ. ދެން މި މަސައްކަތުގަ ވަރަށް ގިނަ މީހުންގެ އެއްބާރުލުންތައް ލިބިގެން މިހާރު މިވަނީ ނިމުމަކާ ހިސާބަށް އައިސްފަ. ދެން މިއަދު އަސްލު އެހެނަސްގެ މުޅި ޖާނީ ފޮތަކުން އައިސް ސީރީޒް އެއްކޮށް ނިންމާލެވުނު އިރުގަ ލިބުނު އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ ނޫނީ އެޗީވްމަންޓަކީ އަމިއްލަ ސެލްފަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެހެނަސް ވާނެ ކަންނޭ އަބަދުވެސް އިގްބާލްއަށް މިހެން ކަމެއްގަ ޑައުންވާ ގަޑީގަވެސް ނޫނީ އުއްމީދު ގެއްލޭ ގަޑީގަވެސް ހޯޕަކަށް. އެއީ އުއްމީދު ކަނޑާނުލާ ހިތްވަރުކޮށްގެން ކުރި މަސައްކަތެއްގެ ނަތީޖާވީމަ މިގޮތަށް ސީރީޒެއްގެ ގޮތުގަ މަސައްކަތް ނިންމާލެވުން. މި އަސްލު އިގްބާލް ގަބޫލު ކުރާ ގޮތުގަ މީގެ އުއްމީދު ކަނޑާނުލާ މިއަށް މި ކުރި މަސައްކަތް ނޫނީ ހިތްވަރުލާ މިކަން ކުރީތީ އެޗީވްވި ކަމެއް. ވަރަށް ދުވަހު ހުރިން މީގެ މަސައްކަތް ނުފެށި. ދެން އެތައް ދުވަހަކު ފޮތް ބޭއްވިން ހަމަ އަޅާވެސް ނުލާ. އެކަމަކު ރައްޓެހިންތަކެއް އިގްބާލްއަށް ހިތްވަރުދީ ޕުޝްކޮށް ބައިސްކޯފާ ހިސާބަށް ގެނެސްދީ މީގެ މަސައްކަތް ފަށާ. އެހެންވީމަ އެހެނަސްއުން ދޭން ބޭނުންވި މެސެޖަކީ އެއީ ގިވްއަޕް ނުކުރާށޭ، ތިމާގައިގަ ހުރި ހުނަރެއްވިއްޔާ އޭގެ ބޭނުން ހިފާށޭ. ރައްޓެހިން ގާތް މީހުންގެ މަސައްކަތެކޭ އެއީ މީހުންނަށް ހިތްވަރު ލާދިނުން. އެގޮތަށް އެ ހުރިހާ ކަމެއް އިގްބާލަށް ފީލްވޭ. އެހެނަސް ފެންނަ ކޮންމެ ދުވަހަކު އަމިއްލަޔަށް އެ ހިތްހަމަޖެހުން ލިބޭނެ. މީގެން ދޭން ބޭނުންވި މެސެޖް އިގްބާލް ލައިފްގައިވެސް އެޕްލައި ކުރެވިފައޭ މިއޮތީ. އުއްމީދީ ހުޅުކޮޅު ކަންޏަށްވެ ނިވާލީ، އަނދިރީގަ އެކަނިވެވި ލޯ ތި މަރާލީ. ކުންހީގަ ނުހުރެ ނަފްސަށް ބާރެއްދީ، ފަސްދީދާ މާޒީ ފަސްލާދީ. އެހެނަސް ނެތޭ ހަސަދަ މިންޖެއް، ފިރުމާ އޯގާތެރިވާނެ ހިތެއް. ކަޅިއޭގެ ނުޖެހީދާ ވަކި ޖިންސެއް، ފަރުވާ ނެތިވާ ނަފްސަށް ނުޖެހޭ. އެހެނަސް ސާލޭ ވީ ފަސްދީދާށޭ، ކެރިގެން ތި ހަޔާތާ ކުރިމަތިލާށޭ. އެހެނަސް ސާލޭ ވީ ފަސްދީދާށޭ، ކެރިގެން ތި ހަޔާތާ ކުރިމަތިލާށޭ. ލިބިވީ ބާރެއް ވީ. އެހެނަސް މާޒީ އަދު ފަސްދީ ދާށޭ. ކެރިގެން ތި ހަޔާތާ ކުރިމަތިލާށޭ. ވީ އެހެނަސް މާޒީ އަދު ފަސްދީ